আসসালামু আলাইকুম। আচ্ছা, তোমার ইয়ে রে। এবার দিলে, এবার দিলে। ইবা মাথা হার হইবার না অনে? ইবা হার? ইবা হার মার্কা? ইবা কি মার্কা? ও, ইবা তারেক রহমান। ইবা কাজল ভাই। ইবা কক্সবাজারে টেংকি ধানর ছড়াত ভোট দিলে হন ইবা? কাজল ভাই ইবা ইবা দিয়ে। ইবা বেগম খালেদা জিয়ার মার্কা ধানর শীষ। তইলে অনরা ফ্যামিলি আগে লতি ধানর শীষ হতো না নাকি? যাবতীয় স্বাধীন অই এলতি। আচ্ছা, দেশত তো বউত ডইল্যা সরকার আইছে। বেগম খালেদা জিয়ার ডইল উফার গইজ্জে দে সরকার আছে নে? নাই। অনরাত্তু উফার আর গরা বেশি অইয়ে। অনরা সরকার হন্ন আইরে বেশি উফার অইয়ে যাবতে? ধানর ছড়া। কাজল ভাই গতবার মানে 2008 সালত এমপি অইলে এত হনিকে ক্ষতি ন গরে, হনো দুর্নীতি টুর্নীতি গইজ্জে নে? হ্যাঁ? মাশাআল্লাহ। মানে শহরে যাইবান গনে, 7টা বাজে। আচ্ছা, সবার একই কথা, এই বৈদ্যপাড়ার এ ভাই, এ ভাই অইলদে কৃষক ভাই, এ ভাই অইলদে চাষি ভাই, এ ভাইয়র কথা অইলদে আঁরা যতবার বিএনপি সরকার গঠন গইজ্জে, এতবার আঁরার অসম্ভব উফার অইয়ে, এলাকার ভালাই অইয়ে, আঁরা আলু চাষ গরি এবং খেতি চাষ গরি। এই ধানর শীষ যদি নির্বাচিত ন অয়, অন্য সরকার আইলে ওর বেশি ক্ষতি অইবো, ইতারা ইয়ার চাষি অলর ক্ষতি অইবো বুলি হঅর। তারা হঅরদে যদি ধানর শীষ বিজয়ী অয়, তারা অসম্ভব লাভবান অইবো। বেক্কুনে ভোট দিয়ে নাকি ধানর শীষরে বিজয়ী গরিবো, তারেক জিয়ারে প্রধানমন্ত্রী বানাইবো, কাজল ভাইরে এমপি বানাইবো। সবাই যারা লাইভে আছে, ধন্যবাদ, সবাই একটু দোয়া করবেন ভাইয়ের জন্য। আচ্ছা, ঠিক আছে।